สวัสดีค่ะ พ่อแม่พี่น้องสู่ผู้สู่คน มาพบมาพ้อกันอีกแล้วเนาะค่ะเนาะ กับอันแอนนี่ แอนนิโคเนาะค่ะ มื้อนี้เฮาจะพาออกไปไสกันว่าติค่ะ อุ๊ย ยัง ต้องใส่ มื้อนี้สิเข้าไปย่างในป่าเนาะค่ะ สิไปเลาะเห็ดอีกรอบเนาะค่ะพี่น้อง เพื่อมันออกเนาะ แต่อันเตรียมตะกร้าไปพร้อมค่ะพี่น้อง กับมีดค่ะ บ่ได้ยอมแพ้ง่ายๆค่ะ อยากกินแกงเห็ดค่ะพี่น้อง แต่ว่าป่าบางอันอยู่อันกะเฮาจะลองขึ้นไปเบิ่งเนาะ ว่ามันจะออกบ่เนาะค่ะ เดี๋ยวตามไปนำกันเนาะค่ะเนาะ ไปลุ้นว่าเห็ดจะออกบ่เนาะค่ะพี่น้อง อันเคยไปเลาะเทื่อนึงแล้ว แต่มันบ่ทันออกเนาะค่ะเนาะ ไปนำกันค่ะ โอเค ทางขึ้นเขาระหว่างการไปหาเห็ดค่ะพี่น้อง ดอกไม้เฮือนเขางามงาม I have to take camera down. But the farm, but also good because they have flower, this, that also. I want to have my farm like that, also have flower like this. Room. เข้ามาฮอดป่าเห็ดแล้วค่ะพี่น้อง เดี๋ยวสิไปย่างหาเห็ดก่อน คันพ้อสิเฮ็ดวิดีโอให้เบิ่งเด้อค่ะพี่น้องเด้อ เห็นรถอยู่สองคันจอดอยู่หั่น แต่บ่ฮู้ว่าเห็ดออกหรือยัง ก่อนอื่นเฮาก็ไปย่างเบิ่งก่อนเนาะค่ะเนาะ บอดี้การ์ดสามี เบิ่งติดาค่ะพี่น้อง ไม้บ้านเขาไหม โอ้ย หลาย ตัดลง ตัดลงแต่ละเทื่อเนาะค่ะ เดี๋ยวเฮามาลุ้นนำกันว่าสิมีเห็ดบ่ เดี๋ยวเอาเข้าซอยนี่กันแป๊บหนึ่ง โอ้ย อยากกินเห็ด มันก็บ่ทันออกนำเขาบ่ หรือว่าจั่งใด แต่ว่าบ่ได้กินเห็ดเลยแหละค่ะพี่น้อง กิน เดี๋ยวลองเลาะเบิ่งก่อนเนาะ ถ้ามันมีเห็ดก็โชคดีของเฮา เอ๋คนหนึ่งลาวอยู่อีกเมืองหนึ่งเนาะ ลาวว่าเห็ดทางลาวออกแล้วเนาะ เพราะว่ามันอยู่ไกลกัน อันเลยบ่ได้ไปหาลาว คุณเห็ดคะ ฉันอยากเก็บเห็ด ฉันอยากกินเห็ด สงสารข้อยแน่ แถวนี้น่าจะบ่มีเนาะ มีท่าทาง เดี๋ยวเขาไปจอบข้างในกัน มื้อนี้อากาศดีเนาะค่ะ แดดออกเนาะค่ะพี่น้องเนาะ เดี๋ยวสิเข้าไปเบิ่งข้างใน วาสนาสิได้กินเห็ดคือเพิ่นบ่นี่ อีพ่ออีแม่ข่อย เบิ่งค่ะพี่น้อง อันพ้อดอกหนึ่ง เป็นเห็ดอีหยังไง น่าจะเป็นเห็ดผึ้งแม่มดเนาะ โอ้ย พ้อละค่ะ ดอกหนึ่ง เห็ดผึ้งแม่มดค่ะพี่น้อง เอา แสดงว่านางกำลังสิออก เอา เดี๋ยวสิหาก่อนเด้อค่ะ ว่าซั่นเด้อ ดอกหนึ่งนะคะ หาอีก วันนี้หาอีก แสดงว่านางกำลังสิออกเนาะค่ะเนาะ เห็ดเผิ้งเฒ่าค่ะพี่น้อง เห็ดเผิ้งดังแหบ่คะเอ่ย เฒ่าแล้วแม่ เนี่ย นะ อันจะเอาเนาะ เอาก่อนเนาะ เอาไปแกงใส่กันเนาะ เพื่อมันได้หลายดอก ขออนุญาตตัดขามันก่อน อ้าว พ้ออีกแล้วดอกหนึ่ง พ้ออีกแล้วดอกหนึ่ง เห็ดเผิ้ง เห็ดเผิ้ง เห็ดเผิ้งเนาะค่ะ ก็น่าได้หลายดอก เอาไปแกงใส่กันเนาะค่ะพี่น้องเนาะ ขออนุญาตเก็บนะเด้อค่ะ อยากกินแกงเห็ดหลายๆค่ะ เนาะ ให้ข้อยเก็บแน่เถาะ ข้อยอยากกินแกงเห็ด ออกมาให้ข้อยเก็บแน่ โชคหมานของเฮาค่ะ เฮ้ย หาตัวแม่น ค่ะพี่น้อง ได้อยู่เด้อค่ะ ดอกหนึ่งเด้อ นี่ เห็ดเผิ้ง เห็ดเผิ้งแม่มดค่ะพี่น้อง งามค่ะพี่น้อง โอ้ ได้อยู่ตัวนี้ โอ้ย วาสนา วาสนาสิได้กินเห็ดนำเขาอยู่ตัวนี้ ขอหาอีกก่อนค่ะพี่น้อง ยังเห็นอีกแล้วค่ะพี่น้อง ดอกหนึ่งยังเห็นอีกแล้ว พ่ออีแม่ข่อย พ่ออีแม่ข่อย ได้กินเห็ดนำเขาอยู่ตัวนี้ นี่ค่ะ นี่ค่ะ เห็ดอีหยังเนาะนี่ โอ้ เห็ดเผิ้งหวาน โอ้ย พ่ออีแม่ข่อย เห็นดอกเดียวเนาะ เห็ดเผิ้งหวาน โอ้ย เบิ่งอีกค่ะพี่น้อง นี่ค่ะ นี่ค่ะ เห็ดอีหยังนี่ กินได้บ่นี่ เห็ดอีหยัง โอ้ เห็ดเบื่อ กินบ่ได้ เห็ดเผิ้งหวานค่ะพี่น้อง ได้กินนำเขาอยู่ ได้ดอกหนึ่งค่ะ เดี๋ยวหาต่อ หาต่อ หาไปหามาก็เหนื่อยเด้อล่ะค่ะพี่น้อง ได้เห็ดเผิ้งหวานสองดอกเองค่ะ ย่างอีกก่อน ขอคุณสามีว่าขออีก 10 นาที ฉันย่างหาเห็ดอีกก่อน เพื่อพ้อเห็ดเผิ้งหวาน ได้เห็ดเผิ้งหวานดอกสองดอกเนาะ หม่องอันอยู่มันบ่ค่อยมีเห็ดปานใดเนาะ มีก็จะมีน้อยเนาะค่ะพี่น้องเนาะ แต่ก็ยังโชคดีของเฮาได้เก็บอยู่ค่ะ ได้มีให้เก็บอยู่น้อยๆเนาะ คันฝนตกมามันคือสิออกหลายอยู่ดอก นี่มันแล้งสามสี่มื้อละ สองสามมื้อละ เจ้านี่เห็ดเผิ้งหวาน ได้สองดอกเนาะ ได้เห็ดเผิ้งอันนั้นละ เห็ดเผิ้งแม่มดนำดอกหนึ่ง เพื่อสิได้แต่ละดอกนี่เนาะ หม่องใดเขามีเห็ดออกหลายๆ เขาเก็บคือว่าเหนื่อย เฮาน่ะนะ บ่มีเห็ดสิเก็บนำเขาเนาะ เมืองสุดท้ายเขาได้เห็ดจักดอก นี่ค่ะพี่น้อง อันแพงเลย อันได้เห็ดพอได้แกงบ่ นี่เด้อ นี่ค่ะพี่น้อง เมืองสุดท้ายนี่เขาได้เห็ดจักดอกเนาะ เห็ดเผิ้งหวาน เห็ดเผิ้งแม่มด เห็ดเผิ้งดังแหเนาะค่ะพี่น้อง แกก็เอาหมดนั่นแหละ จะเอาไปแกง อันนี้เห็ดอีหยังอันบ่ฮู้ว่ากินได้บ่นี่ จะเอาไปเบิ่งอยู่เฮือนก่อน กินบ่ได้ก็จะเอาถิ่มเนาะ หาเหนื่อยแล้วค่ะพี่น้อง สามีก็ถ่าดนแล้ว นี่แหละค่ะ ได้ส่ำนี่แหละ หม่องอันบ่ค่อยมีเห็ดก็ได้พอแกงอยู่เนาะ แค่นี้เนาะ ขออนุญาตกลับบ้านก่อนเด้อค่ะพี่น้องเด้อ คันเห็นข้างหน้าจั่งค่อยสิแวะเก็บอีก โอ้ย อยากได้จักดอกเด้ เห็ดเผิ้งหวานใหญ่ๆเนาะ เห็ดเผิ้งจักดอก เห็ดอิหยังน่ะ เห็ดเบื่อกินบ่ได้ ไปเมือค่ะ ไปเมือ นี่ก็เห็ดเบื่อ ว่าหยังล่ะเห็ดเบื่อ กินบ่ได้ ไปเมือค่ะพี่น้อง สามีถามยังไงล่ะ อยากได้เห็ดเผิ้งหวานอีกจักดอกเนาะ สิมีแฮง ส่ำนี่ก็ดีแล้วเนาะค่ะพี่น้อง นี่ก็จะสิบ่ได้กินเห็ดนำเขา เห็ดมันบ่ออกหลายมั้งอันว่าเนาะ อยู่นี่เห็ดออกซ้านะคะพี่น้องเนาะ ขอบคุณหลายๆสำหรับผู้ที่ติดตามรับชมสุขุสุคน เฮ้ย ย่างหาเห็ดก็เหนื่อย พ้อกันวิดีโอหน้าค่ะ บ๊ายบาย รักษาสุขภาพค่ะ พ้อกันวิดีโอหน้าเด้อค่ะเด้อ